제주의 봄 시린 겨울을 이겨낸 동백꽃이 떨어지고 제주에 봄이 왔습니다 이 땅에 봄은 있느냐? 여러분은 70년 동안 물었습니다 저는 오늘 여러분께 제주의 봄을 알리고 싶습니다 우리는 역사에서 현재를 배우고 미래로 나아갑니다 제주사삼이 비극을 넘어 인권과 정의의 역사를 여는 오늘을 믿지 않겠습니다 자, 우리도 환영의 뜻을 전해볼까요? 부지런히 그리고 쓰고 칠하고 함께 캠페인에 동참해 봅시다 먼저 마지막은 해스태그와 함께 개인 SNS에 업로드하면 끝 어렵지 않죠? 우리의 사삼이 따뜻한 봄으로 기억될 때까지 우리 함께 마음을 모아요 우리 함께 캠페인에 동참해 봅시다 우리 함께 캠페인에 동참해 봅시다 우리 함께 캠페인에 동참해 봅시다